위식도 역류라 그래서 위산이 역류할 수 있습니다. 그 역류한 위산이 목 부분을 자극해서 이제 기침을 하게 되고 그 결과 잠에 방해를 받게 되는 경우가 있습니다. 근데 왜 위식도 역류가 자는 동안에 일어날까요? 우선은 주무시기 전에 이제 과식을 한 경우에, 또 너무 식사를 안 한 경우에도 위산이 분비가 되고 그 양이 많아지면 또 역류하게 되는 경우도 있습니다. 그리고 음주를 한 경우, 그다음은 초콜릿 같이 이제 위식도 역류를 잘 일으키는 음식을 드신 경우, 또 한편으로는 코골이 수면무호흡증, 특히 자다가 숨이 막혀서 막힌 기도를 뚫어보려고 배에다 힘을 주게 되는 그런 경우에는 복압이 올라가면서 위식도 역류가 생기기 쉽습니다.